ކޮޅުފުއްޓަށް ބަނދަރު ކުރުމާއެކު މުޅިން ވެސް ފެންނަނީ ރަށު ކައުންސިލުގެ ހަރަކާތްތެރިކަމާ ރަށުގެ ތަރައްގީއަށް ކުރަމުންދާ މަސައްކަތްތައް. ރަށަށް ފައިބަން ހަދާފައިވާ ޖެޓީއަކީ ސައްތައިން ސައްތަ ކައުންސިލުގެ މަސައްކަތެއް. އެއީ ރަށަށް އަރާ ފައިބާ ފަރާތްތަކަށް ބޮޑު ފަސޭހައެއް. ރަށަށް އަރާ ފައިބާ ފަރާތްތަކަށް ހާއްސަކޮށްފައިވާ ޖެޓީގެ ކަނާތް ފަރާތުގަ ސިމެންތިން ކަނޑާ ނަގާފަވަނީ ކޮޅުފުށީގެ ނަން. އިނގިރޭސި އަކުރުތަކުން ރަށުގެ ނަން ފެންނަން ހުރުމުން އައިބުކަމެއް ހުއްޓަސް، ރަށުގެ ދިދަޔާ ގައުމީ ދިދަ ވިހުރެމުންދާއިރު، ރަށުގެ މޫނުމަތި ހިތްގައިމު. މީގެ އިތުރުން ވެސް ރަށުގެ މޫނުމަތި ރީތިކޮށް ނަލަކުރުމަށް ވެސް ކައުންސިލުން ވަނީ ބޮޑު ހޭދައެއްކޮށްފަ. ރަށުގެ މޫނުމަތީގަ ބަނދަރު ސަރަހައްދުގަ ތަރައްގީކޮށްފައިވާ ކުޑަކުދިންގެ ޕާކަކީ ވެސް ޔޫތު މިނިސްޓްރީން ކުޅޭ ސާމާނު ދިނުމުން ކައުންސިލުން ބޮޑު ހޭދައެއްކޮށްގެން ހަދާފައިވާ ޕާކެއް. ކުޅިވަރުގެ ދާއިރާއިން ވެސް ކޮޅުފުށި ކައުންސިލުން ކޮށްފައިވަނީ ތައުރީފް ހައްގު މަސައްކަތްތަކެއް. ރަށްރަށުގަ ޔޫތު މިނިސްޓްރީން ވޮލީ ކޯޓުތަކާ އައުޓްޑޯ ޖިމްތައް ތަރައްގީ ކުރަމުން ދިޔަ ނަމަވެސް، ކޮޅުފުށީގަ ވޮލީ ކޯޓާ ޖިމް ވެސް ތަރައްގީ ކޮށްފައިވަނީ ސީދާ ކައުންސިލުން. މިހާރުގެ ކައުންސިލް އިންތިހާބުވެ ޖިމް ތަރައްގީ ކުރީ 2021 ވަނަ އަހަރު. ކޮޅުފުއްޓަކީ ވާރޭ ވެހިއްޖެނަމަ ވަރަށް ބޮޑަށް ފެންބޮޑުވާ ރަށެއް. އެކަން ހައްލު ކުރުމަށް ފެން ހިންދާ ނިޒާމް ގާއިމް ކުރީ ވެސް ކައުންސިލުން. ނަތީޖާއަކީ ފެންބޮޑުވުމުގެ މައްސަލައަށް ވަރަށް ބޮޑު ހައްލެއް ލިބުން. ކޮޅުފުއްޓަކީ ސުނާމީ ކާރިސާގަ އެންމެ ބޮޑަށް ގެއްލުން ލިބުނު ރަށްތަކުގެ ތެރެއިން ރަށެއް. 2022 ވަނަ އަހަރު ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ރަސްމީ ގޮތުން ފާހަގަކުރީ ކޮޅުފުށީގަ. އެ ދުވަހުގެ ރަސްމިއްޔާތަށް ކޮޅުފުށި ކައުންސިލުން ވަނީ ސުނާމީ ބިނާއެއް ބަނދަރު ސަރަހައްދުގަ ބަހައްޓާފަ. މީ އަޅުގަނޑުމެން މި ރަށުން ނިޔާވި 17 މީހުންގެ ހަނދާނުގަ ހަދާފަވާ ތަނެއް. ތައުލީމީ ދާއިރާއިން ބަލާއިރު، ޕްރީ ސްކޫލުގެ ކުޅޭ ސަރަހައްދު ތަރައްގީކޮށްދިނީ ވެސް ރަށު ކައުންސިލުން. އަދި ކޮޅުފުށީގަ ހުންނަ މީމު އަތޮޅު މަދަރުސާއަށް ވެސް ކައުންސިލުން އަންނަނީ އެހީތެރިކަން ފޯރުކޮށްދެމުން. އަތޮޅު މަދަރުސާއަށް ކައުންސިލުން ބޮޑު ހޭދައެއް ކުރޭ. މީގެ އިތުރުން ކޮންމެ އަހަރަކު ވެސް ރަމަޟާން މަހަށް މިސްކިތްތައް މަރާމާތުކުރުމަށް ކޮޅުފުށި ކައުންސިލުން ބޮޑު އިސްކަމެއް ދޭ. މިދިޔަ 2022 ވަނަ އަހަރާ މިހިނގާ 2023 ވަނަ އަހަރު ވެސް އެކަމަށް ބޮޑު ހޭދައެއް ކުރިކަމަށް ކައުންސިލުން މައުލޫމާތު ދެއްވާ. އެގޮތުން ރަށުގެ ހުރިހާ މިސްކިތެއްގަ ކުރަން ހުރި ހުރިހާ މަރާމާތެއް ކުރިކަމަށް ކައުންސިލްގެ ރައީސް އަބްދުލް އަލީމް ވިދާޅުވި. ކޮޅުފުށި ކައުންސިލް ފާހަގަކުރެވެނީ ރަށުގެ ހުރިހާ މުއައްސަސާތަކަށް ވެސް މާލީ ގޮތުން ވެސް އެހީތެރިވާ ކައުންސިލެއްގެ ގޮތުގަ. މި ހުރިހާ ޕްރޮޖެކްޓްތަކަށް ވުރެ ބޮޑަށް ކައުންސިލުގެ އުއްމީދުތައް މިހާރު ގުޅިފައިވަނީ ކޮޅުފުއްޓާ އެއް ފަޅެއްގެ ތެރޭގައިވާ ފަޅުރަށް ދިއްތުނޑި ޓޫރިސްޓު ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީކުރަން. އެރަށް ތަރައްގީކުރަން ހުޅުވާލާ މިހާރު ކުރިއަށްދަނީ ބިޑު މަރުހަލާ. އެރަށް ތަރައްގީކުރުމަށް އެއްފަރާތަކުން ވަނީ ބިޑު ހުށައަޅާފަ. ދެން އަޅުގަނޑު މިހާރު ވާނީ އެ ފަރާތަކަށް 60 ދުވަހުގެ އެވޯޑް ލެޓާ ހަވާލު ކުރެވިފަ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މިކަމުގެ ސަބަބުން މި ރަށުގެ ހަމަ އިޤްތިޞާދީ ގޮތުންނާ އަދި ވަޒީފާގެ ގޮތުން ވަރަށް ބޮޑު ކުރިއެރުމެއް މި ރަށަށް އަންނާނެ. އަދި ރަށުގެ ހަމަ މި ތަރައްގީއަށް އިތުރު ކަންކަން އަޅުގަނޑުމެން ކައުންސިލުން ކުރެވިދާނެ. އަދި މިކަމަކީ އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ހަމަ މި ރާއްޖޭގެ ފުރަތަމަ ކައުންސިލް މި އިންޓަގްރޭޓް މޮޑެލްއަށް މި ޓޫރިޒަމަށް ކުރިއަށްދާ. ކޮޅުފުށި ކައުންސިލްގެ މި މަޝްރޫއު ވެގެންދާނީ މި މޮޑެލްގަ ކައުންސިލަކުން ކުރިއަށް ގެންދާ ފުރަތަމަ މަޝްރޫއަށް. މީ މުޅި ކޮޅުފުށި ބަދަލުކޮށްލާނެ ތަރައްގީގެ ވަރުގަދަ މަޝްރޫއަކަށް ވާނެ.